พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยดินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยผิดป๊นทุกข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมนำสุข ตางสถานีวิทยุดีนาวเรดิโอ FM ความถี่ 91.00 เมกะเฮิรตซ์ บ้านเวียงหนองล่อง ตำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดลำพูน วิทยุลูกทุ่งเชียงใหม่ FM ความถี่ 90.50 เมกะเฮิรตซ์ บ้านเจดีย์สามยอด ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน วิทยุดีเจสัมพันธ์ 87.75 สื่อสารสัมพันธ์ 104.50 เมกะเฮิรตซ์ เฟซบุ๊กไลฟ์สด ส่วนแห่งปริญญาเอกวัดราช ดำเนินรายก๋านบรรยายธรรมะ โดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 0615476539 0615476539 น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังเป๋นประจ๋ำทุกเมื่อค่ำยามแลง 18 นาฬิกา 10 นาที เถิง 19 นาฬิกาโดยประมาณ น้ำธรรมคำสอนในตางพระพุทธศาสนา ก็ถือว่าเป๋นส่วนนึ่งนำเอาเอิ้นเจริญปอน กับบรรดาญาติโยมสาธุชนท่านผู้ฟังตี้อยู่ท่าดาฟังกั๋นอยู่ตางบ้าน น้ำธรรมคำสอนส่วนนี้เป๋นปฏิภรณ์กับบรรดาท่านสาธุชนท่านผู้ฟังทุกท่าน เมื่อพร้อมแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณพ่อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋ สมาทานแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อันมีญาณปัญญาหาตี้สุดบ่ได้ นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พยาบาท นั่งเหนือแท่นแก้วแทบใก้เก๊าไม้มหาโพธิ์ ต๋นประเสริฐอันผจญแป๊สงครามอย่างใหญ่ยังพญามารกับตังเสนาริพลมาร ก็ได้เถิงแล้วยังพญาสัพพัญญูตญาณ ตรัสฮู้ไญยธรรมตังมวล อันว่าผู้ข้าก็นบน้อมไหว้ยัง โดยกายวจีมโนยังพระพุทธเจ้าต๋นนั้นแล อันว่ามรรคธรรมอันใดอันประกอบด้วยองค์แปดประก๋าน อันมีสัมมาทิฏฐิเป๋นต้น อันเป๋นหนตางหนีไก๋จากบาป อันเป๋นหนตางเส้นซื่อ บ่คดบ่เลี้ยว เปื้อเข้าสู่นิพพาน อันป๊นจากทุกข์ในวัฏสงสารแห่งคนตังหลายก็มีแล อันว่าพระสังฆเจ้าหมู่ใดอันบริสุทธิ์จากบาป อันควรฮับเอาตานอันประเสริฐแห่งคนและเทวดาตังหลาย อันมีอินทรีย์ตังหกระงับดีนัก อันมีมลาคือกิเลสละได้เสียแล้ว อันหาอาสวะธรรมบ่ได้ อันได้เถิงแล้วยังความสำริดถีบรมวร โดยหมู่คนตังหลายอันมากก็มีแล อันว่าผู้ข้าตังหลาย ก็นบน้อมไหว้ยังพระพุทธเจ้าตนตรัสฮู้ไญยธรรมตังมวล อันมีคุณปานดั่งน้ำมหาสมุทร อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสังฆะ อันว่าข้าพเจ้าตังหลายก็นบน้อมไหว้ยังพระสัทธรรมเจ้า อันพระพุทธเจ้าเตสนา อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสังฆเจ้า อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อันว่าผู้ข้าก็นบน้อมไหว้ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานทายกา อันสำแดงของแห่งนิพพาน อันว่าขีญา อันได้ปู๋จายังพระพุทธเจ้า ตนมีเตจะอานุภาวะอันมาก อันว่าขีญา อันได้ปู๋จายังพระสัทธรรมเจ้า อันพระพุทธเจ้าหากเตสนา อันว่าพระสัทธรรมเจ้ามีผญาอันมาก อันว่าขีญา อันได้ปู๋จายังพระสังฆเจ้า มีโภคสัมปติเข้าของอันมากก็มีแล อันว่าผู้ข้าตังหลายก็จุ่งจะได้ยังขีญาอันหันยังพระพุทธเจ้าตนจื้อเมตยะ อันจักมาเป๋นพระพุทธเจ้าปายหน้า อันว่าพระพุทธเจ้าตนจื้อเมตยะ อันคนและเตวดาตังหลายหากบ่หากปู๋จา บ่เกิดมาเตื้อตราบใด อันว่าผู้ข้าตังหลาย แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ในวัฏสงสาร ขอจุ่งจะได้เถิง คือว่าขอจะได้เกิดในอบายทุคติ คือนรก เป๋นเปรตเป๋นสัตว์เดรัจฉานตราบใด โดยกรรมอันได้ปู๋จา คารวะโดยธูปโดยเตียน ข้าวตอกดอกไม้อันนี้เตอ จุ่งเป๋นปัจจัยค้ำจู หื้อได้นิพพานจุ่งมีแก่ผู้ข้าตังหลาย เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตโร นะวะ สังโฆ มัคคะภะระโถ จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุโน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลี กะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน โส ภะคะวา อิติปิ ติปิโส ภะคะวา ทานะบารมีสัมปันโน ทานะอุปปารมีสัมปันโน อธิฏฐานะ ทานะ ศีลบารมีสัมปันโน ศีลปรมัตถบารมีสัมปันโน มหาชยะปะกะโร วะระเม นาโถ วัตถโส ธัมมะกัลยาณัตถิ วิปัสสนากะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา เนกขัมมะบารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโร วะระเม นาโถ วะทะโส ธัมมากัลยาณะที วิปัสสะนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา ปัญญาบารมีสัมปันโน ปัญญาอุปบารมีสัมปันโน ปัญญาปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโร วะระเม นาโถ วะทะโส ธัมมากัลยาณะที วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา วิริยะบารมีสัมปันโน วิริยะอุปบารมีสัมปันโน วิริยะปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโร วะระเม นาโถ วะทะโส ธัมมากัลยาณะที วิปัสสะนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา สัจจะบารมีสัมปันโน สัจจะอุปบารมีสัมปันโน สัจจะปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโร วะระเม นาโถ วะทะโส ธัมมากัลยาณะที วิปัสสะนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา อธิฏฐานบารมีสัมปันโน อธิฏฐานอุปบารมีสัมปันโน อธิฏฐานปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโร วะระเม นาโถ วะทะโส ธัมมากัลยาณะที วิปัสสะนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา อธิฏฐานบารมีสัมปันโน อธิฏฐานอุปบารมีสัมปันโน อธิฏฐานปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโร วะระเม นาโถ วะทะโส ธัมมากัลยาณะที วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา เมตตาบารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโร วะระเม นาโถ วะทะโส ธัมมากัลยาณะที วิปัสสะนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโร วะระเม นาโถ วะทะโส ธัมมากัลยาณะที วิปัสสะนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะปรมัตถบารมีสัมปันโน มหาชัยยะปาคะโร วะระเม นาโถ วะทะโส ธัมมากัลยาณะที วิปัสสะนาคะโต โส ภะคะวา อิติปิ ติปิโส ภะคะวา พุทโธ อะนันตาธิกุณโณ วะทะโส ภะคะวา อิติปิ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปะจาโสสุ ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกตายะ ญาณิกตายะ วัตถุกตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ อิเม เอกาทัสสานิสังสา ปะฏิกังขา กะตะเม เอกาทัสสา สุขัง สุปะติสุขัง ปะฏิพุชฌะติ นะ ปาปะกัง สุปิณัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ เนสนะนัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ทุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปัสสิทะติ อะสะมุลโห กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พรหมะโลกูปะโก โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกตายะ ญาณิกตายะ วัตถุกตายะ วัตถุกตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ อิเม เอกาทัสสานิสังสา ปะฏิกังขาติ อิทะมะโวจะ ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัจโจ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ตัสสะ สุทธิสา สัพเพ สัตตา อะเวรา อะพยาปัจจา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวทยาย พุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อย ก็ถือว่าได้ฟังน้ำธรรมคำสอนในตางพระพุทธศาสนา เป๋นปฏิภรณ์กับบรรดาญาติโยมทุกคนทุกท่านทุกเมื่อค่ำยามแลง ก็หลายวันตี้ผ่านมาเนาะ บ่ได้จัดรายก๋าน วันก่อนนั้นก็เป๋นวันตี้ 9 นั้นก็บ่ได้จัดรายก๋าน วันตี้ 10 นั้นก็บ่ได้จัดรายก๋าน ตระเตรียมสถานตี้เนาะ 10 ก็บ่ได้จัดรายก๋าน 11 ก็ไปแห่ขบวน ก็ถือว่าเป๋นกิจกรรมตี้ต่อเนื่อง โดยเฉพาะได้จัดขบวนตรงนั้นตรงนี้ ต่อบ่ลุกจุกจิก บ่ลิกจิกจอก ก็ถือว่าผ่านไปกั๋นด้วยดี แต่วานี้ก็ไปร่วมขบวนแห่ตั้งแต่หน้าโรงพยาบาลละปูนไปจนกระทั่งเถิงวัดพระธาตุละปูน ก็เริ่มเวลา 5 โมงป๋ายกว่าจะเคลื่อนขบวนกั๋นเนาะ ไปทีละน้อยสองน้อย ปรากฏว่าพระพิรุณฝนสาดลงมาเนาะ เปียะเป๋นตี้เป๋นตี้เนาะ เลยวัดจามเทวีไปก็สักน้อยนึ่งก็ฝนก็ย้อยลงมา ก็ทำหื้อชุ่มฉ่ำเนาะ เหื่อไหลไขปังนะ ไปจนกระทั่งเถิงวัดพระธาตุ ไปผ่านวัดมหาวันไป ไปเลยวัดมหาวันไปน้อยฝนก็ยังตก พอเลยวัดมหาวันก็บ่มีฝน เข้าเขตหัวเมืองจั๊น เข้าเขตเมืองจั๊นในก็บ่มีฝนนะ แถวข้างซอยข้างพิพิธภัณฑ์เนาะ มาตางหน้า มาตางหน้า จะมาวัดมหาวันนี่บ่มีฝน เลยหน้าพิพิธภัณฑ์ไปตางฝั่งพระธาตุก็ฝนตกลงมาแถมอีกอะ ตกหยุด ตกหยุด ก็ถือว่าเอาล่อมเจ้า ล่อมแจ้ล่อมในเหมือนกั๋นเนาะ อันนี้ก็ถือว่าครูบาอาจ๋ารย์ญาติโยมก็บ่ได้ท้อถอย ขบวนบางขบวนก็เลยวัดพระธาตุไป บ่เข้าไปตางใน ขบวนตี้เปิ้นแห่เดิน คนเดินนี่ก็เข้าไปแวดพระธาตุ กว่าจะได้ทำพิธีอะหยังต่ออะหยังกั๋น กว่าฝนจะซาลงไปก็ร่วม 2 ชั่วโมงเนาะ รถบางคันเปิ้นก็เดินทางปิ๊ก มีอำเภอลี้ อำเภอบ้านโฮ่ง อำเภอเวียงหนองล่อง อำเภอต้งหัวจ๊าง อำเภอป่าซาง อำเภอบ้านทา อำเภอแม่ทา อำเภอบ้านธิเนาะ และอำเภอเมือง หลายท้องตี้ อำเภอเมืองนี่มี 29 ขบวน ตึงหมดตึงมวลก็เลาะ 61 ขบวน ไปร่วมกิจกรรมดังกล่าว ก็สร้างความมโหฬารกั๋นยิ่งใหญ่เนาะ เพราะว่าฝนตกตวย ก็มันเป๋นหนตางในเมืองแต๊ ก๋านสัญจรก็ทำหื้อติดขัดไปหน้อยนึ่ง รถก็บ่ได้วิ่งต๋ามสะดวก บางทีบางครั้งนี่ก๋านจัดงานในเมืองนี่ก็ต้องหันใจ๋เจ้าของตี้สัญจรไปมา ทั้งนี้ทั้งนั้นบางเตื้อบางโอกาสก็ทำหื้อถนนหนตางต้องได้รับก๋านจ้วยเหลือจากเจ้าหน้าตี้จราจร กว่าจะได้เข้าปิ๊กวัดปิ๊กวาก็ร่วม 11 โมงเมื่อคืน ญาติโยม ฟังเตสน์ก็ 2 ทุ่มป๋ายแล้ว โดยท่านพระครูสิริสุตาภิมล ท่านพระมหาสุภชัย ท่านพระครูธีระสุตพจน์ ด็อกเตอร์พระมหาสังฆา วัดป่าราช อันนี้ก็ได้ไปเตสนาธรรมปู๋จาวิสัชนา มีท่านผู้ว่า มีท่านอดีตผู้ว่า ท่านเจ้าหน้าตี้เกี่ยวกับรัฐสภาเนาะ ได้มาร่วมแสดงความจำนงหมายอุปถัมภ์อุปถากหลายสิ่งหลายอย่าง นิมนต์เจ้าคณะจังหวัด 10 จังหวัดในภาคเหนือ เช่น จังหวัดตาก สุโขทัยนะ น่าน แป้ ลำปาง แม่ฮ่องสอน เจียงใหม่ อันนี้ก็มาได้ร่วม เจ้าคณะจังหวัดได้มาร่วม ตลอดจ๋นท่านอาจ๋ารย์วัดดับภัยเนาะ อำเภอ จังหวัดแป้นี่ก็มาสองต๋น วัดพระธาตุนาแลงเนาะ ก็เป๋นพระราชาคณะใหม่ ทั้งนี้ทั้งนั้นก็ถือว่าได้ฮับความร่วมไม้ร่วมมือตี้ครูบาเจ้าไปแป๋ง ไปบูรณะ ไปปฏิสังขรณ์ พะเยาก็ใจ้เหมือนกั๋น แต่ว่าได้นิมนต์มาเนาะ เพราะตะวานี้เป๋นวันพระวันศีล งานสรงน้ำก็มีหลายตี้ วัดน้ำบ่อหลวง วัดพระนอนม่อนจ๊าง อำเภอป่าซาง ดอยติ ตำบลป่าสัก จามเทวี ตำบลในเวียง วัดบ้านปาง ตำบลศรีวิชัย บ้านโฮ่งหลวง ก็ตำบลบ้านโฮ่งนะ เปิ้นก็มีงานสรงน้ำกั๋นประจ๋ำปี๋ มีก๋านแข่งบ่าไฟ แข่งของ วันนี้ก็วัดป่าเหียง ตำบลแม่แรงนี่ก็ทำบุญสรงน้ำเหมือนกั๋น วัดน้ำบ่อหลวงตะวาก็ปอยหลวงตวย แล้วประกอบกับงานสรงน้ำตวยก็เลยเอารวดกั๋นเหีย ก๋านเดินขบวนวัดจ๊างก๊ำก็ได้อาศัยเมตต๋าจากศรัทธาญาติโยมตางสันป่าตองนะ ได้มาร่วมเดินนำหน้าขบวนหื้อ ก็ขออนุโมทนาผ่านตางเฟซบุ๊กไลฟ์เนาะ เพราะว่าแต่ละคนแต่ละท่านก็ตั้งใจ๋มาด้วยความ เปิ้นฮ้องว่าจิตศรัทธาตี้จะได้มาร่วมกั๋น มีจิตอาสามาร่วม ธรรมดาพี่น้องศรัทธาบ้านพระบาทก็แจ้งแล้ว พี่น้องศรัทธาบ้านป่ามุ่นก็แจ้งแล้ว พี่น้องคณะศรัทธาบ้านบ่อหินก็แจ้งแล้ว แต่ละคนก็ยังว่าคุคะนะโม ไปไหนบ่ค่อยสะดวก แต่บางอย่างว่าร่างก๋ายบ่หื้อ จิตใจ๋บ่หื้อ ก็บ่เป๋นหยังนะ บางเตื้อก็ปากหื้อเนาะ ปากฮู้ ปากหัน ปากโวยกว่าใจ๋ ปากโวยกว่าต๋า บางสิ่งบางอย่าง บางทีบางครั้งก๋านทำงานส่วนรวมจะจ๊าบ่ได้เนาะ อาศัยบ้านอื่นเปิ้นก็มากั๋น บ้านละ 10 บ้านละ 20 เนาะ ทั้งนี้ทั้งนั้นก็ อำเภอป่าซางนี่ก็มีวัดพระพุทธบาทตากผ้า มวลศิษยานุศิษย์เปิ้นก็ไปกั๋นร่วม 20-30 เนาะ วัดหนองสะลิกเปิ้นก็ไปร่วม 20-30 วัดสะปุงน้อยเปิ้นก็ไปร่วม 20-30 วัดอุโบสถดอนตองก็ไปเป๋นเกิ่งบ้านเหมือนกั๋น ดอนตองนี่นะ ของเฮานี่มี 13 คนเนาะ เถิงเจ้าหน้าตี้บริก๋านน้ำ เวลาเอาน้ำไป เวลาเอาขบวนไปแห่เนี่ย โดยเฉพาะเจ้าของ ผู้ดำเนินก๋าน ผู้จัดก๋านนี่ ส่วนมากนี่เปิ้นก็จะเอาน้ำไปกั๋น ไปเลี้ยงบริวาร บ่ต้องเอาไปเผื่อเจือจานคนอื่น เพราะว่าบริวารใผบริวารมัน เอาไปจ๋ำกัดจ๋ำเขี่ย บางทีบางครั้งผู้ตี้เป๋นต้นคิด ผู้ตี้เป๋นของเจ้าของขบวน ต้องเผื่อเหลืออาหารก๋านกิ๋น ขนมนมเนย น้ำดื่มเนาะ ต้องดูแลเอาใจ๋ใส่เหมือนแม่ทัพ แม่ทัพคือเจ้าอาวาส ต้องไปเดิน ต้องไปดูนะ ต้องไปสัมผัส บ่ใจ้ว่าอยู่ตี้วัด โทรศัพท์เอาอย่างเดียว จี้นิ้วอย่างเดียวบ่ได้นะ ก็ต้องไปดู อาตมาภาพนี่ก็ทำแบบย่อมๆ เต้าตี้แฮงมีนะ แฮงก๋าย แฮงใจ๋ แฮงศรัทธาในครูบา ครูบาเจ้าสิริวิชัย ถือว่าเป๋นบุคคลตี้จะเป๋นต้นแบบ เป๋นต้นคิด เป๋นต้นไม้ เป๋นต้นน้ำ หื้อเฮาได้อาศัยฮ่มไม้ใบบัง ครูบาเจ้าสิริวิชัยสร้างวัดไหน บ่เกยเอาเงินปิ๊กวัดบางสักเตื้อเนาะ สร้างไหนก็เอาถวายหั้นน่ะ อย่างพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายกนี่ ตะคืนเปิ้นก็นิมนต์ครูบาอาจ๋ารย์มา ค่าขบวนเปิ้นก็ถวาย 3,000 เนาะ แล้วก็ถวายสังฆทาน ทักษิณาก็แหมต๋นละ 1,400 1,500 เนาะ แต่ละต๋นก็ได้ ตมาภาพก็สั่งปั้นหุ่นครูบาเจ้าศรีวิชัย 10,000 เนาะ 10,000 ก็จะได้โอนไปหื้อเปิ้นเมื่อแลงวันเนี้ย หลังจากจบรายการเมื่อคืนแล้วเนาะ จิปาถะนะ จุกๆ จิกๆ มันเป๋นเงินเป๋นทองนะ วันตี้ญาติโยมได้ร่วมกั๋นทำบุญ เป๋นเจ้าภาพโฮงทานนะ ก๋วยเตี๋ยว ขนม นมเนย กาแฟ น้ำชา ก็ไปจัดซื้อจัดหาอะหยัง เป๋นบริกจิกจ๊อกเนาะ เกี่ยวกับโฮงทาน ทำไปเต๊อะญาติโยม ถ้าเฮาคิดจะทำ คนนึ่งมา มาเป๋นกะ เป๋นจะ เป๋นนะ แม่นั้น อุ๊ยนี้ คุณโยมนั้น คุณโยมนี้ ก็ได้จัดซื้อจัดหา ถ้าคนตี้ไปจ้วยงานนี่ก็ต้องมีค่า เปิ้นฮ้องว่าค่าเสียเวลาของเปิ้นตวยเนาะ ถือว่าเป๋นรายงานขั้นต่ำ บางคนเปิ้นก็ต้องมีใจ๊จ่าย เลี้ยงครอบเลี้ยงครัว เลี้ยงป้อเลี้ยงแม่ เลี้ยงลูกเลี้ยงเต้าเนาะ เป๋นธรรมดาของเฮา เลี้ยงหื้อเหลือเกือหื้ออิ่ม ก๋านเลี้ยงโฮงทานก็เจ้นเดียวกั๋นเนาะ อย่างตะวานี่เฮาตั้งข้อสังเกต บางคนเปิ้นก็เลี้ยงน้ำสุดตาง อาหารก๋านกิ๋นนี่ก็บางบ้านเปิ้นก็เลี้ยง บางบ้านเปิ้นก็บ่เลี้ยง อาตมาภาพนี่ก็จัดซื้อจัดหา ไปใส่ในถังหยังไว้หื้อ เซาะน้ำคงน้ำแข็งหยังไว้หื้ออีกอะ ผ่อเจ้ามันเผลอหมดลึ่งนะ คนนั้นก็เปีย คนนี้ก็เปีย ซึ่งความจริงก็เป๋นธรรมดาเนาะ คนเฮาต๋าหันก็ตัณหานะ ต๋าหันก็ตัณหา เป๋นธรรมชาติ เป๋นธรรมดากั๋นอยู่แล้ว เพราะฉะนั้นญาติโยมต้านสาธุชน ต้านผู้ฟังตังหลาย ทั้งนี้ทั้งนั้นก็ถือว่ากิจกรรมตังหลายต่างๆ เนี่ย ก็หื้อทำเป๋นกิจลักษณะตี้เฮาสามารถทำได้ จ้วยได้ กั๋นคนละเล็กคนละน้อยนะ อันใดตี้มันบ่หนัก ตี้มันบ่ลำบากก็ทำกั๋นไป เกี่ยวกับตะวาก็เป๋นวันสำคัญตวย เป๋นวันอัฐมีปู๋จา สำคัญตี้ย่นย่อก็คือเป๋นวันคล้ายวัน ประชุมเพลิง ถวายพระเพลิงพระพุทธสรีระ ในสมเด็จพระบาท ในสมเด็จสัมมาสัมพุทธเจ้าบรมครูของเฮาต้านตังหลายนี่แหละ เป๋นวันสำคัญตี้เฮาต้านตังหลายก็คงจะเกยได้ศึกษา เกี่ยวกับประวัติวันสำคัญสำคัญของศาสนา พระพุทธเจ้าประสูติ ตรัสรู้ ปรินิพพานในวันเดียวกั๋น หลังจากตี้ปรินิพพานได้7 วัน ก็จะมีก๋านถวายพระเพลิงพุทธสรีระ แต่บ่ได้ไหม้ บ่ได้เจิญคนนั้นคนนี้มาเผา แต่สรีระร่างของสมเด็จพระพุทธเจ้าของเฮานี้ไหม้โดยเตวดานะ เตวดาถวายพระเพลิงพระองค์ท่าน อย่างตี้เฮาหันในภาพเขียนต๋ามฝาผนังหลายตี้หลายตางก็ถือว่าเป๋นตั๋วอย่าง ทำหื้อเฮาต้านตังหลายได้ศึกษา เป๋นผู้ฮู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน จิตของพระอรหันต์ก็คือจิตของผู้ฮู้ ฮู้แบบว่า ฮู้แล้วทำด้วยนะ ฮู้แล้วทำด้วยก็บ่ได้ทำหื้อเกิดความเสียหาย พระพุทธเจ้านั้นตรัสรู้ใหม่ๆ ก็นำพินิจพิจารณาว่า เอ๊ะ จะสอนคนนั้นคนนี้ ใหม่ๆ ก็ลำบากใจ๋ เมื่อเข้าใจ๋แล้วก็นำเอาอรรถสาระเหล่านี้มาเป๋นประทีปธรรมนำชีวิต สอนตั๋วเองก่อน แล้วก็สอนคนนั้นคนนี้ หื้อเป๋นรูปร่างแนวทางเดียวกั๋นนะ เพราะฉะนั้น ตี้เฮาฮู้ ตี้เฮาหันพระพุทธเจ้าปรินิพพานเป๋นรูปภาพ เป๋นตี้เปิ้นวาดไว้ต๋ามมันผนังวิหารอุโบสถศาลาก๋านเปรียญนะ เป๋นเรื่องเปิ้นฮ้องว่าเป๋นแสดงหื้อหันเป๋นรูปร่างลักษณะว่าก๋านประชุมเพลิงถวายพระเพลิงพุทธสรีระนะ เปิ้นทำกั๋นอย่างใด อันนี้ก็ถือว่าเป๋นสิ่งตี้เฮาควรจะศึกษา เมื่อศึกษาเข้าใจ๋แล้วก็จ๋ำไว้เลยว่า เถิงวันนั้นวันนั้นมาเฮาก็ศึกษาหื้อมันเพิ่มเติม หมั่นท่อง หมั่นทวน หมั่นเขียน หมั่นอ่าน เป๋นกิจจะลักษณะ ก็จะทำหื้อเฮาเข้าใจ๋ และก็เปิ้นฮ้องว่าเข้าในกระดูกดำ เฮียนหนังสือหนังหาก็เหมือนกั๋น ถ้าเฮาเข้าใจ๋ ทำใจ๋หื้อมันเข้ากระดูกดำแล้ว ก็ทำหื้อเฮาบ่ต้องบ่ลืมมันนะ จ๋ำไว้ เปิ้นฮ้องว่าจ๋ำกุ้มเฒ่าเต๊าต๋ายเนาะ เหมือนเฮาท่องสวดมนต์น่ะ เป๋นชาวพุทธต้องสวดอิติปิโส พาหุงมหากาเนาะ แผ่เมตตากา ทำวัตรเช้าวัตรเย็นกา อย่า เอามัน ถ้ามันได้อยู่แล้ว เฮาก็บ่เติน บ่ดูหนังสือก็ได้นะ แต่ถ้าเฮาบ่ได้ใหม่ๆ เฮาก็ดูหนังสือ ดูไปดูไปก็พยายามจะไปหื้อมันย่าม ไอ้เนาะ เปิ้นฮ้องว่าย่ามเนาะ หื้อมันเกย มักง่ายเนี่ย หื้อมันจ๋ำได้ อ่านหื้อมันหลับต๋าลง หื้อมันไหลอยู่ในหนังต๋า อิติปิโส ภะคะวา อะระหัง สัมมา เนี่ย สวดตวยเขียนตวยซ้ำดี ใจ๊หัวใจ๋ สุจิ ปุริ วินิมุตโต นะ กะถัง โส บัณฑิโต ภะเว นะ ฉะนั้นตะวานี้เป๋นวันสำคัญ วันคล้ายวันอัฐมีปูจา โดยวันถวายพระเพลิงพุทธสรีระ วันเกิดครูบาเจ้าสรีวิจัย โดยกะ มันตรงกั๋นหลายอย่าง ก็เป๋นเรื่องตี้มันบ่มีบ่อยเนาะ แต่มันบ่มีบ่อยในเมินๆ เนี่ย มันมาตรงกั๋น ฉะนั้นกิ๋นตานหยาดน้ำตางเหนือเฮาเนี่ย เพราะฉะนั้นทำหื้อมากก็คือความดี ทำมีให้มากก็คือน้ำใจ๋ ให้มากคือให้อภัย ลืมให้มากก็คือลืมความแค้น ทำจ๋ำให้แม่นก็คือคุณคน ถือให้ทนก็คือสัจจะนะ ถือให้มั่นก็คือสัจจะ สิ่งต่างๆ เหล่านี้เป๋นเรื่องตี้นอกก๋าย แต่เฮาพยายามทำหื้อมันอยู่ในใจ๋ วันอัฐมีปูจา วันสำคัญคือเป๋นวันถวายพระเพลิงพุทธสรีระเนี่ย อันใดตี้เฮาทำได้ก็ทำ จ๋ำได้ก็จ๋ำ อันตี้มันบ่จ๋ำก็พยายาม เปิ้นฮ้องว่าโละทิ้ง โละทิ้ง หรืออัปเดตเหียพ่องนะ หัดอัปเดตเรื่องบางเรื่องมันนักล้ำไป หน่วยนักก็นัก กิ่งกำกึ๊ดยิ่งก็นักตั๋วเนี่ย เพราะฉะนั้นปล่อยวาง หมายความว่าปลดป๋ง ปลดปล่อยแล้วก็ปล่อยวาง ทำหื้อเฮาสบายสบาย ถือไว้ก็นัก ปล่อยไว้ก็เบานะ เพราะฉะนั้นหน่วยนักก็นัก กิ่งกำกึ๊ดยิ่งก็นักตั๋ว บัณฑิตชนคนผู้ฮู้ เปิ้นตึงก้อนไก๊เอาไว้ เอาหยิบเอาอันใดอันนึ่งมาใส่ใจ๋สนใจ๋ ก็ทำหื้อเฮาต้านตังหลาย มีความเข้าใจ๋อย่างมั่นคงถ่องแท้เป๋นลำดับไป ฉะนั้นเฮาทุกคนได้เป๋นจาวพุทธ โดยมีความเข้าใจ๋อยู่แล้ว เปิ้นจึงบอกว่าสิ่งตี้ดีๆ จักมาหาคนตี้มีความมุ่งมั่น สิ่งตี้ดีกว่าจะมาหาคนตี้มีความอดทน สิ่งตี้ดีที่สุดจักมาหาคนตี้บ่ยอมเลิกความตั้งใจ๋นะ ตั้งใจ๋จริง ตั้งใจ๋จัง ตั้งใจ๋แท้นะ รักบ้านต้องรุ่งเรือง รักเมืองต้องศักดิ์สิทธิ์ รักจิตต้องสดใส รักใจ๋ต้องสะอาดสว่างสงบ จึงจะพบรักชัยนะ ไปไม่กลับแลลับหายกลายเป็นคลื่น หลับไม่ตื่นหลับกลางวันฝันสลาย ฟื้นไม่มีนี่หรือคือความตาย หนีไม่พ้นหญิงและชายกลายเป็นดิน ร้อยคำที่หวานหู ไม่สู้หนึ่งคำที่จริงใจ ร้อยพันเพื่อนที่มีมากมาย ไม่สู้หนึ่งน้ำใจเพื่อนแท้ จริงจังจริงใจจริงแท้ คือเพื่อนตลอดกาล เฮาต้องฮู้จักหน้าตี้ ทำต๋ามหน้าตี้ บ่หลีกเลี่ยงหน้าตี้ บ่ทำเกินหน้าตี้ บ่ก้าวก่ายหน้าตี้ ทำความดีเพื่อความดีนี้ถูกต้อง แม้ปิดทองหลังพระอย่าหวั่นไหว ใครไม่รู้ใครไม่เห็นช่างปะไร ขอเพียงรู้ว่าดีเท่านี้พอ บุญกิ๋นบุญตานตี้เฮาได้ทำบำเพ็ญกั๋นมานั้น บัณฑิตผู้ฮู้จึงประมวลเป๋นกำสอนหื้อเฮาต้านตังหลายนึกเสมอว่า กุศลผลบุญบ่ได้ลบลี้ จักห่มปกเกล้าทุกคน เป๋นเกินก๋ายฟ้ามหากุศล เป๋นสะเภายนต์ขี่ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตางจ้องจัก บ่หื้อตกจ๋มแดนอัตคัด ตี้พระพุทธเจ้าบ่เสด็จไป จะเป๋นข้าวติ๊บน้ำติ๊บปัจจัย ติดตั๋วเฮาไปจาตินี้จาติหน้า เป๋นหอวิมานรอเฮาอยู่ถ้า ต๋ามผาถนากึ๊ดไว้ ป๋าตั๋วหลวงจั้งต๋ายน้ำตื้น บ่เหมือนป๋าน้อยซิวไฮ ตั๋วใหญ่แต๊ๆ บ่แป๊น้ำไหล จั้งหุ่มถูกไซต๋ายเปื้อซ้อล่อ ได้หันได้ฮู้ ได้อู้ได้เขียน ได้ฮ่ำได้เฮียนวิชาเอกอ้าง ได้ใจ๊ปัญญาฝ่าฟันสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ถือศีลพระพุทธ สุจริตสู้ชีวี เถิงจ๋นยากไร้จุ่งฮักในศักดิ์ศรี หวังทำความดีสืบไว้ปายหน้า ก๋านเรื่องความฮู้เปิ้งครูบาอาจ๋ารย์ เรื่องกิ๋นเรื่องตานเปิ้งบุญพระตุ๊เจ้า เรื่องเก่าเรื่องหลังหวังเปิ้งคนเฒ่า ตี้สมควรเฮาใค่ฮู้ ล้อมฮั้วไร่สวนเปิ้งหลักกระทู้ ก็หันจักมั่นสมควร ผักกาดนอกฮี้ ผักจี่นอกสวน มันสมเปิงควร รับกับลาบป๋าซ้อย พระเปิ้นพูนหัว พระตั๋วบ่ไหว้ หนีจากแสงไฟต่ำก้อย หวังไปเปิ้งแสงแมงก้าตั๋วน้อย จักหันเป่งป้อยดีกา เหมือนเต้งไข่มดตกลงวังป๋า จักปิ๊กคืนมาเป๋นไปบ่ได้ เป๋นไปบ่ได้ ค่ำแลงของวันนี้รายก๋านเสียงธรรมนำสุขก็มาเถิงช่วงสุดท้าย ศรัทธาญาติโยมสาธุชนตี้ฟังอยู่ตางบ้าน เป๋นจาใดฟังแล้ว กึ๊ดจะได้ใค่จะเถิง แป๋งจะเถิง ก็โทรศัพท์ทักทายกั๋นมาได้ ก่อนจะได้เปิดสายก็มีประชาสัมพันธ์เน่อ ด้วยว่าวันตี้ 23 กรกฎาคม เดือนหน้าอาตมาภาพจะได้นำปาญาติโยมตี้มีกุศลเจตนาอันบริสุทธิ์ ไปถวายเตียนพรรษา ผ้าอาบน้ำฝน ชุดหลอดไฟฟ้า ณ เขตบริเวณอำเภองาว จังหวัดลำปาง สามวัด เขตติดต่ออำเภองาวและอำเภอเมืองพะเยาสามวัด และวัดแม่ต๋ำ อำเภอเมืองพะเยาสามวัด จุดละสามวัด เก้าวัด ในปี๋ 2566 23 กรกฎาคม เป๋นวันอาทิตย์ ท่านผู้ใดมีกุศลเจตนา หาพรรค หาพวก หาหมู่ หาคณะ หาหมู่ หาจุมเนาะ 10 คนได้นึ่งคัน ก้ารถคนละ 450 บาท ก้ารถคนละ 450 บาท ออกเดินทางไปกลับในวันเดียวนะ ไปตางลำปาง ปิ๊กมาตางเวียงป่าเป้าเนาะ อันนี้ก็แจ้งหื้อบรรดาญาติโยมเน่อ กึ๊ดจะได้ใค่จะเถิงปาหมู่ปาจุมไปได้ ติดต่อสอบถามรายละเอียดได้ตี้ 061 547 6539 บ่มีรถก็หื้อตางรถหาหื้อก็ได้ หารถก็จะจัดรถไปหื้อ อยู่จุดไหนโมงใดเนาะ ก็ต้องทำความเข้าใจ๋ว่าเมื่อหาหื้อก็บ่ต้องเอาไปจนกั๋นเนาะ ก้ารถก็อย่างเดียวกั๋นหมด รถตี้เฮาจะปาไป จะปาเฮาไปนั้นต้องเป๋นรถตี้คนขับรถก็สุภาพเรียบร้อยพอสมควร ขับฉวาดเฉวียงสะวืดสะวืดนี่ ปี๋ต่อไปเฮาก็บ่ต้องใจ๊บริก๋าร รถมีเป๋อเลอะนะญาติโยม เฮาต้องเอาความปลอดภัยไว้ก่อน แล้วก็นึ่ง คนขับรถโวย สอง คนมีงานด่วนตี้จะต้องสะวืดสะวืด ปะลึกตึกตักฟั่งฟ้าวห้าวรีบเนาะ บางเตื้อนี่มันตึงเป๋นอย่างนั้นนะ เป๋นหลุมเป๋นม่งมันตึงวะ บางเตื้อเฮามีของมีหยังพร้อมจ้วยอำนวยความสะดวก อันนี้เฮาก็บ่ต้องไปใจ๊บริก๋ารละ บ่มีน้ำใจ๋เนาะ เฮามีน้ำเงินหื้อ เขามีน้ำใจ๋กับเฮา เฮาก็บ่ต้องไปใจ๊บริก๋ารละ เพราะเงินกว่าเฮาจะได้มาเนาะ ว่าปอจะไปรอลูกรอหลานไปส่งเนี่ย โอ้ นักแก่ ลิ้นเซาะเหงือกยากนะ โอ้ ปาอี่แม่ไปแอ่วลำปางก็เหรอ ปาอี่แม่ไปแอ่วพะเยานะ โอ้ ยาก ตราบใดเฮาบ่ใจ๊ปัจจัยตี้เฮามีเนาะ เงินสตางค์ไปสัก 1,000 บาทนี่ก็ปอละญาติโยม ก้ารถเหีย ก้าตานเหีย ก้ากิ๋นเหียเนี่ย แล้วแต่เฮาจะมีความพร้อม หลอดไฟฟ้า 81 ชุด ชุดละ 200 ผ้าอาบน้ำฝนกับน้ำมันเติมตะเกียง 81 ชุด ชุดละ 99 บาทเนาะ เตียนพรรษา 10 เล่ม เล่มละ 999 บาท พ่อหล่อเองเนาะ บ่ต้องเอาคนเดียว เอาเป๋นหมู่นะ เอาเป๋นหมู่คนละเล่มละเล่มก็ได้เนาะ อื่นๆ แล้วแต่ท่านจะจัดหาไป อาตมาภาพก็ได้เริ่มกวนมะม่วงวันเนี้ย กวนมะม่วง ใผมีมะม่วงก็บอกเนาะ มะม่วงตลับนาคกา มะม่วงมหาชนกกา อื่นๆ ตี้มันมีจิ๊นหลายๆ นะ จะไปเอาเองก็ได้เนาะ บอกมาได้ โอ้ ท่านมหา บ้านอี่แม่มี หรือฮู้จักตี้เปิ้นขายเนาะ ตี้มันสุกเตี้ยนะ เปิ้นบ่ตันนี่ก็สามารถเอาไปเอาได้ ได้จะไปเอาเองเนาะ บอกต่อๆ ว่าใผมีมะม่วงจักถวายก็จะไปเอาเองเนาะ บ่ต้องเอามาส่งเนาะ อยู่ใก้อยู่ไก๋จุดไหนบ่เกินพอดีก็ บ้านโฮ่ง เวียงหนองล่อง ต้งหัวจ๊าง นี่ก็ป่าซางเฮาเนี่ย ก็ไปเอาได้ญาติโยม โทรศัพท์มาก่อน 061 085-447-6539 จะเอาไปแจกนั่นแหละ บ่ได้เอาไปขึ้นไปขายไหนอะ ญาติโยมเอ๋ย มีศรัทธาตี้จะทำ วันนี้ก็ได้สองกระทะนะ ร่วม 20-30 ถาดอะ มันยังบ่ แดดยังบ่แก่กล้าเตื้อ ก็ต่อไปก็คงจะได้ใจ๊อบเอานะ โทรศัพท์ทักทายกั๋นมาได้เน่อ 061-547-6539 อยู่จุดไหนม่วงใด แต่ว่าแม่สายทองก็โทรหาเนาะ โยมแม่สุแก้วก็โทรหาบ่ได้ฮับนะ อยู่ในงานแห่ ได้ยินทีอะ แต่ว่านี่นะ ก็เลยต้องสุมาอภัยตวยเน่อ วันนี้นี่เหลือเวลาอีก 4 นาทีเน่อ 061-547-6539 ตังใดฝนตกก็รายงานว่า แต่ว่าวัดช้างค่ำนี่ตกประมาณเกิ่งชั่วโมง ค่ำมืดแล้วนะ อาตมายังอยู่ละปูนอยู่ แต่ว่าฝนตกนะ วันนี้ก็ถือว่าได้ฮับสายต้านศรัทธาจากญาติโยม อยู่จุดไหนม่วงใดโทรกั๋นเข้ามา 061-547-6539 อยู่จุดไหนม่วงใดโทรกั๋นมา บ่ได้โทรก็บ่เป๋นหยังเนาะ บางเตื้อบางครั้งบางท้องตี้นี่ ฟ้าฝนบ่อำนวยความสะดวก กิ๋นข้าวอยู่ก้า อู้กับลูกกับหลานก้า อะหยังต่ออะหยังเยียะกิ๋นก้า มันช่วงเมื่อแลงเนี่ยเป๋นชั่วโมงตี้ว่าฉุกละหุกนะ อันนั้นก็จะดีทำ อันนี้ก็จะดีเยียะเนี่ย แต่บ่ได้โทรก็บ่เป๋นหยัง บางคนก็บ่กล้า กล้าๆ กั๋วๆ หนองผาขาวนี่หายไปเมินเนาะ ถ้าจะบ่สบายจ๊ะ คงสบายดีเนาะ ก็ขออำนวยอวยพรหื้ออยู่สุขสบายเน่อ อย่าเจ็บอย่าป่วย ก็ขอหื้ออยู่สุขสบาย เป๋นฮ่มโพธิ์ฮ่มไทรของลูกเต้าเหล่าหลาน วันก่อนนั้นก็โยมแม่จ้างคำน้อยก็โทรหา ก็บางเตื้อนี่เฮาอยู่ในพิธีก๋านก็บ่ได้สามารถตี้จะฮับได้ เอาละ คงจะสมสมัยได้เวลา ขอนำรายก๋านจากต้านไปก่อนเน่อ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร